मोदी चुप्तना बेगा ये विधा आ राष्ट्र मुख्यमंत्री भारतीय जनता पार्टी कार्यकर्त वेधिस्ो अक्रम के बनाई जैल पड़ो ये विधा अराजक सृष्टिद बहुचा मन राष्ट्र मुख्यमंत्री गार आम स्फूर्ति तेलंगा राष्ट्र अदे विधा भारतीय जनता पार्टी कार्यकर्त नायक अणचिवे विधा कुट्रल मंच विषय में इतर राष्ट्र स्फूर्ति मन को मन मुख्यमंत्री मंच अंत मैं हरिजन गिरीजन या भूमू टीआरएस पार्टी गुंट नकलू कांग्रेस पार्टी नायक कल सूर्यापेट जिल्लापाट तधा आक्रमितुनारो आषय तेसक तरवा अगर दादापू 40 मंदिर पेद गिरीजन वाली थर्ड डिग्री पोई रे नाटू जैल तरह हत्यायत्न के हत्यायत्न के पड़ते हत्या देन द्वारा दाड़ चो दिन रिकवर के कोर्ट सबमिटे गायप्ड व्यक्ति कहीं हास्पल सर्टिफिकेट से गायप्ड व्यक्ति येमी नीर 40 मंदिर पेद गिरीजन मा स्थल कब्जा चुस्की स्थला वाल कटे को टीआरएस पार्टी नायक प्रवेक्त कुमकई वाल अक्रम रेलपाट जैल थर्ड डिग्री पोच अखंड कांग्रेस पार्टी टीआरएस पार्टी ओले वाले वाले दाला भागस्वाम्य क्री को केसर हाईकोर्ट उत्तर पूर्ति गिरीजन स्थलाले वालू मैं हद्द निर्णय पटा पेद पटाजी वाल डिमेंडे उन्नत स्थला गुंजुने प्रयत्न मूड स्थल राष्ट्र मुख्य एडवा एवं मूड उन्नत स्थला गुंजुना इधनी आ स्थल पर्यवेक्षण मैं पोन तरह माक रक्षण कल राष्ट्र प्रभुत्म कोर्ट उत्तर उल्लंघि अक्रम कट कटा की दादापू 500 टीआरएस पार्टी नायक कब्जा फे इधर कांस्टेबल मेमको माक रक्षण वाचन मेको वाले वाल प्राइवेट प्रॉपर्टी रक्षण कोर्ट उत्तर पड़े वाल दाने प्रश्न होते सर को मंदिर कार्यकर्ता अक्रम कटू दाड़ी प्रयत्न का अक्रम कटा पेद प्रजा स्थल कब्जा चुस्कना मोना कल गंत कटी गौरव मेजिस्टर मुझे रिकॉर्ड मे मल्ल रिक्वे एसपी गार कार्यकर्त वेधी मेम सहकारीस्तम मी सीए गारे गत पेद गिरीजन स्थल को थर्ड डिग्री पावचि हत्यायत्न के पटिं कंट्रोल चेयरना माला नैक्स्ट डे मल्ल खम खमी नायक मड़क माला किडना मल्ल रिमांड मल्लाज उदयजुदय दादापू 10 मंदी 15 मंदी कार्यकर्त इंडल पड़ी देश चूस्त लेर अगर कहीं वयस मीरेंट पाल कुट सभ्युन चूस्त लेर इंडल पड़ी असभ्य प्रवर्ति पोली बस्टी वस्तु अधिकार गुंडाजा कार्यकर्त गुंजुक रिमां चलजी प्रभाकर रा इला राष्ट्र मुख्यमंत्री और पदवी विरमण पड़ने ऐसी पड़को दुर्मार्ग दुष्ट पड़को इला प्रभाकर व्यक्ति पड़को इला अक्रम को रूपये संपादे वाला भारतीय जनता पार्टी कार्यकर्त वेधे प्रयत्न इला ईजी प्रभाकर नेतृत्व में जो खबरदार ईजी प्रभाकर इला प्रभुत्म उठा इला मुख्यमंत्री नीन पदवी विरमण पों तरह नैक्स्ट राबोदे भारतीय जनता पार्टी प्रभुत्मे अभी नीक अब बरी तग्च नी कई अधिकार वेधी भयप्रदक उद्देश्य उत्तर भारतीय जनता पार्टी कार्यकर्त नायक बेदरी प्रयत्न नीक भय चुपड़ता बिड प्रभाकर रावे मुख्यमंत्री कोम चेयरा मुख्यमंत्री मोसे निला इंटरनेस एम पन चेयले मर इधे पेद गिरीजन रूम ना निर्बंधी अत्याहत के बटी थर्ड डिग्री उपयोग नी इंटरनेस एडवे एडवन गुलामगिरी दीनकना इंटरनेस पनचे
ముఖ్యమంత్రి సిగ్గుండాలి ముఖ్యమంత్రికి. అంత అనేక మంది అనుభవం ఐపీఎస్ అధికారులు ఉన్నారు, వాళ్ళ కళ్ళ కనబడతలేరా నీకు? నీ కోట్ల రూపాయలు వాడిని వీడిని దొబ్బి కోట్ల రూపాయలు నీకు సంపాదించడం పట్టుకొచ్చుకొని అలా ఐజీ ఇంటెలిజెన్స్ అధికారిగా పెట్టుకొని అలా అలా భారతీయ జనతా పార్టీ కార్యకర్తలు టార్గెట్ చేసి వల్ల నువ్వు వేధిస్తున్నావు. ఎందుకు కడుతున్నావు రాష్ట్ర ముఖ్యమంత్రి? అరే ఫలానా భారతీయ జనతా పార్టీ కార్యకర్తల నాయకులు గుర్రం పాడుతున్నావు వేయండు. దేనికోసం వేరు? పేద గిరిజనులను హైకోర్టు ఉత్తర్వులప్పుడు కూడా టీఆర్ఎస్ పార్టీ నాయకులు ఆక్రమించుకుంటున్నారట, అక్రమ కట్టడాలు చేస్తున్నారట అని చెప్పి తెలుసుకొని నువ్వు ఐజీ పిలిచి ఎందుకు జరుగుతుందో అని పేదల గురించి ఆలోచిస్తావా? పోయిన బీజేపీ కార్యకర్తలను అంటే థర్డ్ డిగ్రీ ఉపయోగిస్తే పేద గిరిజనుల ప్రాణాలు ప్రాణాలు కావా? ఇలా దాడి జరిగింది, రాళ్ళ దాడి జరగడం నేనే ఖండించిన, క్షమించమని నేనే కోరిన. మరి థర్డ్ డిగ్రీ మీద రాష్ట్ర ముఖ్యమంత్రి ఐజీ ప్రభాకర్ ఎందుకు మాట్లాడలేడు? థర్డ్ డిగ్రీ ఉపయోగించిన పోలీస్ అధికారులు క్రిమినల్ కేసు ఎందుకు పడతలేడు? పేద గిరిజనులు ఇబ్బంది పడుతుంది ఎందుకు స్పందిస్తలేరు? పక్క చూపడితే బిడ్డ రాష్ట్ర ముఖ్యమంత్రి చెప్తున్నా హెచ్చరిస్తున్నా, ఐజీ ప్రభాకర్ రావు నేను హెచ్చరిస్తున్నాను. నేను నువ్వు పదవి విరమణ అధికారి, నువ్వు నీకు ఆ పదవిలో ఉండే అర్హత నీకు లేదు. నువ్వేదో గులాంగిరి ముఖ్యమంత్రి గులాంగిరి చేస్తా అంటే కేంద్రంలో భారతీయ జనతా పార్టీ ప్రభుత్వం ఉన్నది, తప్పకుండా తెలంగాణలో జరుగుతుండీ ఈ సంఘటనను కేంద్ర ప్రభుత్వం తీసుకొస్తాము, హోంమంత్రి గారి దృష్టికి తీసుకొస్తాము, తప్ప ఉండి సంఘటన చూస్తాం. నేను నువ్వు ఇప్పటికైనా ప్రవర్తన మార్చుకో, నువ్వు సీఎం ఆఫీస్లో కూర్చొని సీఎం ఆఫీస్లో జాక్కొని ఇలా కింది స్థాయి ఐపీఎస్ అధికారిగా బెదిరించుకుంటూ ఎలా ఇలా రాచరికం చేసే ప్రయత్నం చేస్తున్నావు. నువ్వు ఎక్కడో నీ పాచికలు పారై చేస్తావు, దాన్ని కూడా ఏం చేస్తాం? మళ్ళీ పోతా, మళ్ళీ తప్పకుండా సూర్యాపేట జిల్లాకు నేనే పోతున్నా. మళ్ళీ నీ దమ్ముంటే అనుకో అరెస్ట్ చేయి, జైలు పంపు, నాకు దమ్ముంటే నన్ను నాకు అందరం పోతాం, మళ్ళీ పోతాం. ఇలా పది మంది కార్యకర్తలు కాదు, అదే వేల మంది కార్యకర్తలు మళ్ళీ పోతాం. ఎంతమంది అరెస్ట్ చేయి, సిగ్గుండాల కొంచెమన్నా నీకు పేదోళ్ళం కొడితే పేదోళ్ళ గిరిజనుల కోసం వాళ్ళ భూములను కబ్జా చేసుకుంటే ముఖ్యమంత్రి ఆఫీస్తో ప్రధానమైన వ్యక్తి ముఖ్యమంత్రి అనుచరుడే ఈ కబ్జాల వెంక ప్రధాన కారకుడు, ముఖ్యమంత్రి కుటుంబ సభ్యుడే ఈ గిరిజన భూములను లాక్కునే విషయంలో ప్రధాన కారకుడు. అందుకే హైకోర్టు ఉత్తర్వులు అక్కడ పనిచేస్తలేవు, పేదలకు హద్దులు కానీ చూపడతలేరు, వాళ్ళకు పట్టాలు ఇస్తలేరు, ఇయకుండా వాళ్ళందరూ కూడా గుంజుకునే ప్రయత్నం చేస్తున్నారు. ఇదని తెలంగాణ రాష్ట్రంలో స్పష్టిస్తే ఏంటంటే ప్లాన్, భారతీయ జనతా పార్టీ కార్యకర్త ఒక్కొక్కరిని తీసుకొచ్చి అరెస్ట్ చేస్తే ధర్నాడకి వెళ్ళారు, నీ టీఆర్ఎస్ పట్ల రారు కావచ్చు. మేము లాటీలకు భయపడటం కాదు, ఇప్పటికే నలుగురు బీజేపీ జిల్లా అధ్యక్షులు జైలు పెట్టిన భయపడుతున్నాం ఏంది? మళ్ళీ నిన్న జిల్లా అధ్యక్షులు తీసుకోవడం భయపడుతున్నాం ఏంది? ఆ జైలే మా విజయానికి నాంది కాబోతున్నాయి.